जानता हूँ तू इंग्लिश नहीं बुझता है, तो हिंदी बुझता है? তে হিন্দি যদি নাই বুঝতা, তে বাংলায় কইরাম। হুনো আঙ্কেল, আমি একটা ফিল্ম বানাই যাইরাম, বুঝছো নি? আমার বহুত দিনর স্বপ্ন, আমি একটা ফিল্ম বানাইতাম। ই ফিল্মর নাম কিতা দিমু জানো নি আঙ্কেল? আমি নায়ক, আমি গায়ক, সবারই জানের জান। আমি যে নাম্বার ওয়ান, আমি যে পাতলা খান। বুঝছো নি আঙ্কেল, ই স্বপ্নটা আমার বহুত দিনর, খালি দোয়া করি ই স্বপ্নটা আমার পূরণ অই যিত। এই বেটা, আমি তো আগে মনে করলাম তোরে ভূতে ধরছে, অখন তো দেখিয়ার আমি তুই নিজেউ একটা ভূত। ভেরি স্যাড, দুঃখ পাইলাম আঙ্কেল তুমার কথায়। হুনো, আমি একজন নায়ক, মানে এই দেশর ভবিষ্যতর একজন নায়ক, এই দেশর সম্পদ বা, কিন্তু দুঃখর ব্যাপার কিতা জানো নি? তুমার মতে অন্ধয় আমারে চিনলায় না। হো ওস্তাদ, তুমি আসলেই অন্ধ নায় বাবা? আমি কিওর অন্ধ? অন্ধ, কিন্তু তুই দেখতে না, তুই তো আরো বড় অন্ধ, লগে চলস তো এক লগে। অইছে রে বাবা, তুমি একজন নায়ক,